อนุโมทนาบุญนำ เฮ็ดมื้อละเล็กมื้อละน้อย โลกก็คือโลกนั่นน่ะ โดยเฉพาะโลกของอารมณ์ของเฮานี่ จริงๆ มันบ่ได้หลายเด้ เรียนธรรมะ มันก็เรียนในรูปในนามนี่ล่ะ รูปนามมันก็มีอยู่ในขันธ์ห้านั่นน่ะ รูปะนี่เป็นสิ่งที่เปลี่ยนแปลงผันแปรตลอด มันบ่เที่ยง ให้เฮาเรียนเบิ่งเอา สังเกตนั่นน่ะ เพิ่นว่า สังเกต เอาให้หยังสังเกต เอาสตินั่นน่ะ บ่มีความรู้สึกรู้สา มันก็ไปนำมันนั่นแหละ ลองเบิ่งเถาะ คันนามธรรมนี่มันจับต้องบ่ได้เด้บาดนี้ ยาก อันนี้ ผู้บ่มีปัญญาล่ะจับบ่ได้ดอก เวทนา สัญญา สังขาร วิญญาณนี่ สี่อย่างนี่แล่นวุ่นอยู่บาดนี้ ไปนั่งเบิ่ง เบิ่งบ่เป็นนี่ ห้วย ก็กินอาหารมันนั่นแหละ สิแม่นหยังมันส่งหยังมาให้ก็กินเนี่ย ลองเบิ่ง สัญญามันส่งมาให้ เฮาก็นั่งคิดเอานี่นะ นั่งคิดเอา เดี๋ยวก็นั่งคิดตั้งแต่ชีวิต แม่นแท้ผู้เฒ่าเฮานี่ นั่งคิดอันชีวิตที่มันผ่านๆ มานี่ อันใดเรื่องใดมันดีก็นั่งอมยิ้มอยู่บาดนี่ ใครอยู่เพราะว่า มันเป็นโลกนามธรรมเนาะ มันส่งมา มันเป็นพวกภวตัณหา วิภวตัณหา ทิฏฐิ พวกหมู่นี้ โอ้ย มันส่งมา มันบ่แม่นว่า เฮาบ่ได้ฮู้จักภาษาบาลี แต่ว่าเฮาก็เบิ่งเอา เพิ่นว่าเบิ่งลม เบิ่งอารมณ์นั่นเฮานั่นแหม เบิ่งอารมณ์เฮานั่น มันดีมันชั่ว อารมณ์ มันเฮ็ดให้เฮาทุกข์บ่นั่นนะ เบิ่ง อย่าค่อยไปกินนำมันปานนั้น มันไปค่อยตามมัน เฮาก็ไปกินอารมณ์ตอนนั้นเนาะ เบิ่งก็ยังว่าเบิ่ง สังเกตเบิ่ง เฮ็ดยากเด้ เฮ็ดวิปัสสนานี่ เฮ็ดบ่เป็นนี่ เป็นบ้าเป็นบอไปซะสิ หลงไปนำมันนี่ บ่เห็นเขาออกข่าวอยู่นำหมู่นี่ติ ไอ้เชื่อมจิต มันจะไปเชื่อมจั่งใด เรื่องจิต เรื่องนั้น ฝึกจิตนี่เพิ่นได้ฝึกเนาะ มันว่ามันไปเชื่อม เอาไปคิดไปเชื่อม มันก็ปานนั้น อันนี้มันเป็นบ้าเป็นบอ ไปสอนกันไปทั่วทีปทั่วแดน มันก็เป็นบ้านำกัน ผู้เป็นบ้าก็พลอยเป็นบ้า ได้ว่าแต่มีเงินจ้างเดี๋ยวนี้ โอ้ย เขาบอกให้เป็นหยังก็เป็น บางทีก็เบิ่งไปสังเกตเบิ่ง การฝึกหัดพัฒนาจิตคนให้ฝึกนี่ ฝึกจั่งใดก็ฝึก เอามาสอนมันตั๊วเนาะ เฮารู้จักอันเรื่องใด เฮาก็สอน มีความรู้สึกรู้สาซั่นตั๊ว มีสัมปชัญญะ มีความฮู้เมียโต สอนมันซั่นตั๊ว จิตนี่มันบ่นั่นนี่ สังเกตเบิ่งเด็กน้อย มันเปรียงคือบ่เหม็นขี้เหม็นเยี่ยว บ่ขี้เดียด บ่รังเกียจ บ่นั่นว่านี่ มันคันหิวมันก็ไห้เอาโลดนั่นแหม มันเป็นจั่งซั้นเด้ เฮานี่เฮ็ดจั่งใดจั่งสิกลับไปสู่จิตดั้งเดิม ก็ต้องมาฝึกเอาซั่นตั๊ว เฮาฮู้เรื่องหยัง เฮาก็ฟ้าวสอนตน ผู้ใดที่สอนเฮา ผู้อื่นสอนเฮา เฮาเครียดเด้ แม่นบ่ เฮาต้องสอนใจเฮา คันเฮาเข้าใจเรื่องธรรมะแล้ว เฮาต้องสอนใจ บ่แม่นเอาธรรมะไปสอนผู้อื่นเด้ เฮาบ่มีหน้าที่นี่ อย่าไปสอนเขา แต่ขนาดลูกเฮานี่ มันยังได้จั่งใดกันเนาะ แต่ขนาดเฮาลูกเฮาเบ่งออกมาคักนี่ เอา มันบ่แม่นธรรมดาเด้ เรื่องธรรมะนี่ อยู่ๆ มันสิไปสอนกันนี่ มันต้องสอนเหมือนไม่สอน มันต้องเข้าใจอารมณ์ของกันและกันนี่ เฮาต้องเบิ่งว่าเฮามีหน้าที่บ่ ขนาดหน้าที่เดี๋ยวนี้เขายังบังคับเด้ เอากฎหมายมาบังคับว่าอย่าไปข่มเหงเมียบติงกันคักหลายน่ะนะ แต่พ่อแต่แม่ซุมื้อนี่ เขาออกกฎหมายใหม่มาซุมื้อนี่ บ่แม่นการทรมานกันไปนั่นนี่ บ่ให้ฆ่าบ่ให้ตีกันนี่ ใช้ความรุนแรง แม่น ความรุนแรงอย่าให้เฮ็ด ให้ฝึก จิตนี่มันต้องมีพระเดชกับพระคุณน่ะ แต่ว่าเฮาก็บ่ถึงกับการเป็นทรมาน ทรกรรมกันปานนั้น เฮ็ดไป ค่อยฝึก มันมีหลากวิธีอยู่ดอก สอนคน เฮ็ด เฮาฮู้จักเรื่องหนึ่ง เฮาค่อยๆ ปลอม เพราะว่าแม่แบบมันอยู่นำเฮาเด้ คันเฮาอยู่ดีถึงสุขแล้ว ที่เฮาสวดกัน อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข คันเฮามีความสุข มีความร่มเย็นอยู่ มันก็แผ่ไปหาผู้อื่น มันบ่มีหยังดอก ฝึกหัดพัฒนากับตัว โดยเฉพาะเรื่องวนกลับมาก็คือเรื่องทานนี่แหละ ทานมันสิชนะใจคน ศีลมันก็อบรม อบรมเพื่อบ่ให้เฮาเป็นภัยนั่นน่ะ บ่เป็นภัยกับผู้อื่น เฮาภาวนา เพราะว่าเฮามีปัญญามาเบิ่งหลายๆ มุม คันเฮามีปัญญา บ่แม่นเขาเว้ามาแล้วสิไปถ่าเครียดเอาโลด เขาเว้าได้มาก็เชื่อโลดจั่งซั้นนะ มันได้เป็นจิตบ่เคยถูกฝึกจักเทื่อ กินตั้งแต่อารมณ์เรื่องนั้น มันก็อยู่ในรูปขันธ์ห้านี่แหละ แต่ว่ามันก็เป็นเรื่องยากอยู่นะ มันก็เฮ็ดยากอยู่ มันบ่แม่นเฮ็ดง่ายปานใด ค่อยๆ เบิ่งสังเกตเบิ่ง อันเว้าเรื่องละเอียดนี่ เว้าเรื่องขันธ์ห้านี่ แฮ่งเว้าแฮ่งบ่เข้าใจเด้คน รู้จักแล้วเฮาก็บ่ ก็ค่อยเฮ็ดฝึกเอานี่ล่ะ เรื่องทานนี่ล่ะ เฮาก็มาให้กัน มันเป็นท่อระบาย อันใดก็สู้ให้บ่ได้ว่าบ่เอาเปรียบกันนี่ดีที่สุด ผู้เฒ่าเก่านี่เพิ่นบ่จักศีลธรรมจักโตดอก เพิ่นบ่เฮ็ดผิดกฎหมาย เพิ่นบ่ได้เข้าคุกเด้ ผู้เฒ่าเก่าแม่นบ่ ก็เพิ่นเฮ็ดหัวใจมันน่ะ เอ้า เก่าเพิ่นเกิดมาบ่มีศีลธรรม ซุมติดคุกซุมื้อ มีแต่ซุมทนายเด้ ซุมรู้จักข้อกฎหมาย เฮ็ดเด้อ บักนี้มันบ่ดี หม่องนี้มันบ่ดี เจ้ามี โอ้ ติปิดติปีไปเบิด มันถึงอดบ่ได้น่ะนะ รู้ไปหมดแต่อดใจไม่อยู่น่ะนะ เพิ่นว่ามันเป็นจั่งซั่นนี่ ว่าให้เขาเฮ็ดอัน ว่าให้เขาอัน แฮงๆ เพิ่นเขามาว่าแฮง เพิ่นก็สิว่าจักไป นะ ก็มีอยู่เท่านั้นเนี่ย มันบ่หลายปานใดเด้ ค่อยเรียนไป เดี๋ยวก็เป็นไผเป็นมันดอก เวลามันเพาะได้ปัญญา ญาณปัญญา ญาณคือหยัง ญาณก็คือปัญญานั่น ปัญญาคือญาณ ปัญญา บ่แม่นชั้นนี่ ชั้นแปลว่ากำลัง กำลัง ใช้กำลังชั้น หนึ่ง สอง สาม สี่ ไปฮอดพุ้น อรูปฌานพุ้น บวกเข้าไปสี่ก็เป็นแปดพุ้นน่ะ เฮ็ดไป เอาโมทนาบุญนำ เว้าไปเรื่อย ยังนึกเลยหนาเด้